హాయ్ అండి. ఇవాళ నేను మీకు సిజ్జు తను ప్రెగ్నెంట్ ఉన్న నుంచి డెలివరీ అయ్యేంత వరకు ఎలా ఉంటుంది, ఎలా ప్రాసెస్ ఉంటుంది, ఏమేం జాగ్రత్తలు తీసుకోవాలి, బేబీ పుట్టినప్పుడు ఏం జాగ్రత్తలు తీసుకోవాలి, ఇవన్నీ కూడా నేను మీకు ఈ వీడియోలో షేర్ చేస్తానండి. నా దగ్గర సిజ్జు పెట్ ఉందండి. అది ప్రెగ్నెంట్ అయింది. దాని పీరియడ్ ఎంత, ప్రెగ్నెన్సీ పీరియడ్ ఎంత అండ్ అసలు ఎలా కేర్ తీసుకోవాలి అనేది తెలుగులో ఒక్క వీడియో కూడా నాకు దొరకలేదండి. సో మీకు ఆ ప్రాబ్లం రాకూడదని నేను ఈ వీడియో చేస్తున్నాను. నాకు మా మ్యార్లీకి 5 కిడ్స్ పుట్టాయండి. 2 మంత్స్ అనుకోండి, 64 to 65 డేస్ దాని ప్రెగ్నెన్సీ పీరియడ్ ఉంటుంది. సో దాని తర్వాత ఆ నైట్ మొత్తం కూడా ఏదైతే 64th డే ఉందో ఆ నైట్ మొత్తం కూడా మ్యార్లీ అస్సలు పడుకోలేదండి. నైట్ అంతా కూడా అరుస్తూనే ఉంది. దానికి పెయిన్స్ వస్తున్నాయి అనేది నాకు అప్పుడు అర్థమైంది. అలా అది నైట్ అంతా పెయిన్స్ పడి పడి ఎర్లీ మార్నింగ్ 6కి స్టార్ట్ చేసిందండి బేబీకి బర్త్ ఇవ్వడం. చాలా టెన్షన్ పడిపోయాను. అసలు ఎలా చేయాలి, ఏం చేయాలి అన్నట్టుగా. సో మార్నింగ్ 6 o'clockకి నేను మా హస్బెండ్ ఇద్దరం కలిసి బేబీకి డెలివరీ ఇస్తున్నప్పుడు దానంతా చూసుకొని వాటిని బేబీ పుట్టగానే మ్యార్లీ ఏదో మ్యాజిక్ అయినట్టుగా చేసిందండి. దానిలో ఎప్పుడైతే బేబీస్ పుట్టాయో అప్పుడే తనలో మదర్ కూడా పుట్టేసింది. అప్పటి వరకు చిందరవందరగా తిరుగుతుండే. సో ఒకేసారి బేబీస్ పుట్టగానే వాటిని అవి బతికున్నాయా లేదా ఏంటా అని వాటిని అలా నాకుతూ వాటిని లేపుతూ ఉండే అనమాట. అది చూసి నాకు చాలా హ్యాపీగా అనిపించిందండి. ఒక మదర్ ఎంత ఇది అనేది నాకు అప్పుడే అర్థమైంది అలా చూసినప్పుడు. సో మొత్తానికి మ్యార్లీకి అన్ని బేబీస్ పుట్టాయి. అన్నిటికీ డెలివరీ జన్మనిచ్చేసింది. అండ్ బేబీస్కి ఫస్ట్ పుట్టిన ఒక 1 hour వరకు వాటిని అన్నిటిని మొత్తం క్లీన్ చేసేసుకోవాలి. మనం వెట్ క్లాత్, కొంచెం డ్రైగా ఉన్న క్లాత్, మెత్తటి క్లాత్ ఉంటుంది కదా, దాంతో మొత్తం తుడిచేసేయాలి. అప్పటికే మదర్ మొత్తం క్లీన్ చేస్తుంది. సో దాన్ని క్లీన్ చేయనియాలి. ఆ ప్రాసెస్ చేయనిస్తేనే బేబీస్ అనేవి కొంచెం మదర్ వేడి అంతా వాటికి వచ్చి బాగుంటాయి అన్నమాట. సో దాని తర్వాత మనం నార్మల్గా క్లీన్ చేసేసి అండ్ అగైన్ మ్యార్లీని కూడా మంచిగా దానికి అంతా బ్లడ్ అంతా ఉంటుంది కదా, సో మొత్తం క్లీన్ చేసేసి అన్నిటినీ ఒక మంచి వాటికి ఒక పిల్లో ఉంటే బెడ్ ఉంటే బెడ్లో వేయచ్చు, లేదంటే ఏదైనా మంచి క్లాత్లో వాటిని అన్నిటినీ వెచ్చగా ఉంచాలండి. అస్సలు ఫ్యాన్ కింద ఉంచకూడదు. అండ్ ఎట్లా అయితే మనం పిల్లలకి లైటింగ్ ఎలా పెడతారో జాండీస్ రాకుండా, సో ఈ బేబీస్కి కూడా లైటింగ్ అనేది ఉంచాలండి కంపల్సరీ. లైటింగ్ అనేది కంపల్సరీ ఒక అట్లీస్ట్ ఫర్ 2 weeks అట్లా ఉంచాలి. మేము అలాగే చేసాము. లైట్ తీసుకొచ్చి వేడి వచ్చేలాగా పెద్ద లైట్ పెట్టామన్నమాట. సో ఆ వేడికి బేబీస్ అన్నీ కూడా డ్రైగా ఉంటాయి, వేడిగా ఉంటాయి, వెచ్చగా ఉంటాయి అని చెప్పి. సో అండ్ ఇది కూడా చెక్ చేసుకోవాలండి, బేబీస్ మిల్క్ తాగుతున్నాయా లేదా. ఫస్ట్ అవి మిల్క్ తాగువు, వాటికి తెలీదు, రాదన్నమాట. సో మనం ఒక 1 hour జస్ట్ అలవాటు చేస్తే వితిన్ 1 hourలో అవి నేర్చుకుంటాయి. ఏదైనా బేబీ తాగుతుందా లేదా అనేది కూడా క్రాస్ చెక్ చేసుకోవాలండి, లేదు అంటే మళ్ళీ ప్రాబ్లం అయిపోతుంది. సో అలా బేబీ మ్యార్లీకి 5 బేబీస్ పుట్టాయి. సో 5లో ఒకటి లో ఇమ్యూనిటీతో పుట్టిందనమాట. వితిన్ 24 hours అది ఎక్స్పైర్ అయిపోయింది. చిన్న బేబీ, లాస్ట్ బేబీ. ఇంకా మిగిలిన 4 బేబీస్ ఫైన్, చాలా బాగా పుట్టాయి అండ్ చాలా బాగున్నాయండి. ఇప్పటికి కూడా బాగా యాక్టివ్గా ఉన్నాయి. అసలుకి మ్యార్లీ ప్రెగ్నెంట్ ఉంది అని తెలిసినప్పటి నుంచి, లైక్ అంటే ఇప్పుడు మనకి హ్యూమన్లో ఎలా వామిటింగ్స్ అవుతాయో మ్యార్లీ కూడా అలాగే వామిటింగ్స్ అయ్యాయి. సో అక్కడ నుంచి కేర్ తీసుకోవడం స్టార్ట్ చేస్తే ఇంకా బేబీస్ పుట్టేంత వరకు మంచిగా ఫుడ్ పెట్టానండి. సో అలా మంచిగా పుట్టాయి బేబీస్ అన్నీ కూడా.